자, 이 문제 선생님이 깜빡하고 한 문제 빼먹어서 오늘 급하게 지금 다시 촬영해 보겠습니다. 자, 이 문제는요, 이 무리함수하고 원점을 지나고 있는, 그죠? 1차 함수, 직선의 방정식과 만나는 교점의 개수가 몇 개? 3개. 이건 뭐냐면, 원수 개수 3개라고 하는 것은, 그렇죠. 여기서는 교점의 개수를 의미하고요. 이건 바로 실근의 개수와도 같은 말이고요. 그 몇 개? 3개다. 이해가 되란 얘기죠. 그러면 그래프를 그려서 봐야 되는데 절대값이 있다. 그러면 어때? 식이 몇 개? 2개입니다. 무조건 절대값은요. 식을 항상 2개라는 거 잊지 마세요. 자, 이거 어때? 갈라지죠. x가 2보다 클 때는 플러스가 되니까 이 그래프는 이해가 돼야 되겠고, 자, x가 2보다 작을 때는 마이너스가 되기 때문에 식이 마이너스 x 플러스 2가 되겠죠. 자, 그럼 2인점에서 갈라지는 거예요. 그죠? 자, 2인점에서 이렇게 오른쪽 갈 때가 있고, 그죠? 얘가 누굴까요? 2보다 큰 얘가 되겠죠? 자, 또 2보다 작은, 그죠? 얘가 되는 거죠? 얘는 루트 마이너스 x 플러스 2가 되는데, 가급적이면 이렇게 이런 그래프를 그리고 식도 같이 쓰는 게 좋습니다. 그래야 문제 풀 때 도움이 돼요. 자, 원점을 지나는 kx네요. 그러니까 원점을 지납니다. 그러면은 기준되는 값이 있어. 기준. 그지? 다 언제야? 바로 원점을 지나는 kx가 이렇게 접할 때가 있을 거야. 그지? 요때가 만약에 접할 때, 이건 답이 아니죠. 왜? 점이 2개밖에 안 만나니까. 답은 아니지만 얘를 구해놓으면 경계가 되니까 그 경계를 찾을 수가 있어요. 알겠지? 자, 또 언제가 되겠습니까? 계속해서 3개. 이때 이제 3개가 되는 거죠. 자, 3개 맞죠? 하나, 둘, 3개. 그럼 언제까지 3개? 다 3개야. 계속 3개. 그러다가 이게 딱 1개가 돼요. 이렇게 기울기 얼마? 제로일 때. 그지? y는 kx인데 얘는 알 수 있겠다. 그지? 이때 k값은 기울기 제로가 되는 거죠. 그러니까 이 k값이 0보다 커야 돼요. 그죠? 0보다는 크고. 아, 어떤 상황이야? 바로 요 빨간 선이 되라는 얘기지. 이렇게. 그러면 여기 점 하나. 그 다음에 2개, 이렇게 3개가 되는 얘기야. 이때가 바로 kx인데요. 이 k값이 0보다는 크고 이 k값보다는 작아야겠지. 이때가 언제? 접할 때예요. 즉 판별식이 0일 때입니다. 그죠? 그러면 얘랑 같다고 놓고 해서 판별식 구해봐야 되겠지? 자, kx 하고요. 루트 x-2랑 연립해 보겠습니다. 양변을 제곱해 줘야겠죠. 그러면은 x-2가 되고, 지금 k값은 0보다 큰 기울기니까 양수기 때문에 0 되지 않아요. 무슨 얘기야? 판별식 쓸 수 있다는 걸 말합니다. 그러면 판별식을 구해보면은 b제곱 마이너스 4ac이기 때문에, 자, 8k제곱이 제로가 되고요. k제곱은 8분의 1인데 k가 양수이기 때문에 플러스 기울기라서 k는 루트, 그죠? 2루트 2분의 1 되고요. 이때가 4분의 루트 2가 나옵니다. 4분의 루트 2. 아, 이게 바로 k값 4분의 루트 2일 때가 되는 거죠. 자, 그러면 우리 찾는 k라는 기울기는 0보다는 커야 되고 얘보다는 어때? 작아야 되겠지. 그래야 3개가 됩니다. 그래서 정답을 써주면 0보다는 크고 4분의 루트 2보다는 작다. 어디 있을까요? 여기 있네요. 자, 3번 체크하시길 바랍니다. 자, 이렇게 그래프를 그려서 이 절대값이 2개니까 2개로 나눠서 그림 그리시고 잘 그리시면 어렵지 않게 풀 수 있고요. 경계가 되는 값만 찾으면 됩니다. 아시겠죠? 자, 이제 다음 문제로 가보겠습니다. 출발!